อ๋อ แกงเขียดน้อยครับ อุ้ย เขียดขาค่ำพี่น้องเอ้ย แกงใส่ดอกผักติ้วครับ พุ้นน่ะ กิโลหนึ่งคือได้หลายครับพี่น้อง อ๋อ พุ้นน่ะ มาเด้อพี่น้องเด้อ แซ่บๆ นำกันครับ สวัสดีครับ สวัสดีครับ สวัสดีพี่น้องสู่คู่สู่คนครับ มื้อนี้ช่องฮักนกแชนแนลครับ พาพี่น้องอีกมากินอาหารอีสานบ้านๆ ครับ มื้อนี้เป็นแกงเขียดน้อยใส่ดอกผักติ้วเด้อพี่น้องเอ้ย มื้อนี้เบิ่งดอกผักติ้วก็มีครับ เบิ่งพี่น้อง แล้วก็ผัก เบิ่ง นางตู พุ้นน่ะ ไอตัวๆ เลยแม่นก แสดงว่าเฮ็ดใหม่ๆ เด้นี่ เทใหม่ๆ เลยค่ะพี่น้อง เอามากินแบบฮ้อนๆ พี่น้องเอ้ย เขียดน้อยเขียดขาค่ำครับ เขียดน้อยเขียดขาค่ำเด้อค่ะพี่น้อง ขาค่ำล้วนๆ พี่น้องเอ้ย หอมหอม แม่น โอ้ พ่อดำ หอม กินเลยปะ ผักติ้ว เอาแล้ว เพราะมันฮ้อนนี่ เดี๋ยวมันสิเย็น เออ พี่น้องมากิน อันนี้ ด้วยกันเบิด เอาแกงเป็นโตครับ แกงเบิดโตเลยพี่น้อง เอาเข้าไป มีผักบัวแน่ แล้วก็ดอกผักติ้วนำ แล้วก็อย่าลืมครับ ผักนางตูหอมใส่ลงไปพี่น้องเอ้ย ใส่ผักติ้ว หอมผักติ้วแฮงเนาะ เบิดก็มักกินได้นี่นะ โอ้ย แมงวันคือมาแท้เด้ ครับ แมงวันอย่ามาอุ่นนะ แมงวันนะ ไปตอมหม้อ แซ่บคือเก่าแม่นกเอ้ย น้องเขียดคือแซ่บแท้เบิด ดอกผักติ้วเห็นบ่ครับ มาให้มันส้มจักหน่อยครับ พุ้นน่ะ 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 แซ่บบ่น้องเขียดเท่านะ ให้ระเบิดซดน้ำก่อน เอาเร็ว เป็นไง ช่วงนี้ผักติ้วกำลังเป็นดอกครับ แล้วก็กำลังเป็นยอด ตูนอ้วนเลยพี่น้อง มีเห็นมีไงเลย จิ้มน้ำเปื่อย พี่น้องบางคนซื้อไปแล้ว เพิ่นบ่อยากแกงครับ หมกกะแซ่บเด้อพ่อดำว่า หมก มื้อหน้าหมกเนาะ หมกให้มันเสียมแฮมจักหน่อยนะครับ ข้างไฟเตาถ่าน ใส่นี่กิโลหนึ่งพี่น้อง จะเต็มกระโตก ขนาดผักเฮาบ่ค่อยหลายปานใดนี่ อร่อย เข้มข้น อร่อย เบิดละ สูตรซูชิพี่น้อง ซูชิเขียดขาค่ำครับ หอมผักติ้วนำ มันเข้าเบิดติ๊บหนึ่งเลยมื้อนี้ เบิ่ง หมด ผักนางตู ออกมันๆ เนาะ เขียดขาค่ำเนาะ แม่น รสชาติสิออกมันๆ เด้อค่ะพี่น้อง เอาคำใหญ่ๆ เลย มันนะครับยามนี้ เบิดเอาน้องเขียดหรือยัง เบิด ลองบ่ เอา อ้าปากให้กว้าง ไปกินกันมันๆ กินในน้ำคำใหญ่ๆ นี่ นี่ คำใหญ่ๆ โอครับ กินเพื่อพี่น้องผู้เพิ่นอยากกินนำ กินบ่ได้ พ่อดำก็กินอ่างก็ได้ เพิ่นว่า เอ้า กินเพื่อครับ มันสิคาคอ เอาน้ำใส่น้ำ มันใหญ่โพดลูก มันสิคาคอ แล้วมันกะ พอแล้วเท่านั้นนะ ให้คำน้อยลงแหน่ มันสิคาคอ มาสิป้อนนี่มา นี่พ่อปะ บ่ เดี๋ยวมันป้อนนะ พ่อดำว่าข้าวติ๊บนี่นะเบิดครับมื้อนี้ มันเบิดติ๊บแบบพี่น้อง ของแซ่บอยู่กับผู้เพิ่นมัก ผู้เพิ่นบ่กิน พ่อดำก็ต้องขอโทษขออภัยครับ เขาเป็นกำลังแรงใจเพิ่นว่า ดอกผักติ้ว ผักติ้วน่ะ สิเก็บมาใส่อีกเนาะพ่อดำเนาะ แซ่บแฮง งาม อุ๊ย คำมีแต่เขียด แพ็คครึ่งกิโลก็มีพี่น้อง 500 กรัม เบิด เป็นจั่งใดเบิดน่ะ เขียดขาค่ำนี่เพิ่นคั่งไว้แล้ว บ่ต้องใส่ขี้ครับ แกงเลย นี่ ลวกซะก่อนเด้อพี่น้อง เอาไปฮอดแล้วนะครับ ลวกก่อนจะเอามาแกงเลยค่ะพี่น้อง ไป นี่เก็บคำเหลือละ ผู้เพิ่นบ่กินเขียด เพิ่นก็สิกินแต่น้ำนัวมันพี่น้อง ได้ 30 เขียดแล้ว คือคนบางคนแม่นบ่ เอาทั้งลุ่มมันขึ้นมาครับ ให้มันเย็น แล้วเบอร์บ่กินเขียดติ แม่นครับ เพิ่นเป็นลูก ผู้เพิ่นบ่กินเขียดครับ เพิ่นเป็นลูกกบ เพิ่นเลยบ่กินเขียด บ่ เพิ่นเคยเว้าครับ เป็นหยังเพิ่นจั่งบ่กินพี่น้อง แกงเขียดนี่มันเป็นโต มันน่ารักครับ เขียดน้อยมันน่ารัก พ่อดำครับ บ่กินมัน แซ่บครับ เอาเบอร์เอา ชึบ อื้อหือ ขนาดจ้ำน้ำซื่อๆ ได้นี่พี่น้อง สด มื้ออื่นตำบักหุ่งเนาะ ของมักเบอร์ ตำบักหุ่งม่วน อื้อหือ ให้มันฮอด 300,000 ก่อนเนาะ เฮาจะกินหมูหันกันเนาะ ผักนาง พี่น้องซอยกันกดติดตามเด้อค่ะพี่น้อง ละเบอร์อยากกินหมูหัน ซอย ได้ เพิ่นว่ากดติดตามตั้งแต่ทีแรกๆ จนเฒ่าปานนี้เพิ่นว่า ขอบบุญขอบคุณหลายๆ ครับ เอาเป็นว่ากดไลค์กับกดแชร์เด้อค่ะพี่น้อง แต่ว่าซุมเฮาก็หาแนวแซ่บแนวนี้แหละพี่น้องเอ้ย มาฝากพี่ตอนน้องเฮาครับ พี่น้องก็สามารถสั่งจองกันเข้ามาได้ครับ ลุกแล้วพี่น้อง ลุกแล้ว ซดน้ำให้ลูกก่อน ตัวนี้ขอตัวหนึ่งเด้อเบอร์ เอาเลย ใส่เงาผักบัว เบอร์ ลองหลับตากินมึงดู เดี๋ยวแม่นกเอาน้ำให้ ให้พ่อดำเบิดเลยเขา เบิดเลย อ่ะ ปันให้ผู้ใดปันเฮา ให้เนาะ เอาเลย เบิดเขาอะ เบิดเขาติ๊บหนึ่งครับ ให้เบอร์ นกให้เบอร์เลย เบอร์เลย ให้เบอร์เลย บ่อิ่ม ย่านเบอร์ แล้ว บ่อิ่ม ซดน้ำนัวๆ ฮ้อนๆ ครับ ฮ้อนแบบอุ่นๆ เนี่ยได ลูกคือกินแซ่บกินนัวแท้ลูกเฮานะ เตาก็อยู่ข้างหลังนี่แหละพี่น้องเอ้ย ปรุงสุกเอาขึ้นมากินเลยครับ กำลังฮ้อน โอ้ แต่ว่าผักติ้วเข้ากันแฮงพี่น้อง ยำถือมันสิหอมบาดหนึ่งนะครับ เขียดน้อยเฮา เขียดขาค่ำอย่างดีพี่น้อง บอกพี่น้องนะแซ่บอยู่ น้องเขียดแซ่บอยู่ น้องเขียดแซ่บแฮงบ่ ซดน้ำ น้ำปลาระเบ้อ อุ๊บ เอ้า แบบนี้ คำเขาใหญ่ปานนี้มันก็สิเบิดแล้วล่ะเบิด คิดเบิ่งแต่ว่าคนบ่กินเขียด กินน้ำบ่ซื่อก็ยังแซ่บปานนี้ เอาน้ำอีกคำหนึ่ง ลองคอ ลูกคือกินแซ่บกินนัวแท้เนาะ ก็สิเจ็บคำละ แบบกินได้เบิดกระดูกมันเลยนะพี่น้อง เดี๋ยวมื้อใหม่จัดเมนูหมกให้พี่น้องเขาเบิ่งครับ เขาเบิดปลาพี่น้อง คือเขียดขาค่ำกิโลหนึ่ง ครึ่งกิโล พอดำว่าเฮ็ดได้สองสามเมนูได้เนาะพี่น้องเนาะ หลายแฮงพี่น้อง แกงครับ แกงแล้วก็หมกครับ มันหลาย คุณนะ บ่ได้มีเขียดอันอื่นเลย มีแต่เขียดขาค่ำจ่อยๆ ครับ ฝากพี่น้องกดไลค์กดแชร์ด้วยนะครับ ละเบ้อบ่เชื่อว่าเขาเบิดพี่น้อง สูตรฝีมือละเบ้อครับมื้อนี้ ข้าวติ๊บหน่อยหนึ่งเบิดเลย แซ่บๆ นัว ๆ ฝากพี่น้อง แกงใส่ผักติ้ว คันพี่น้องบ่มีผักติ้วบอกละเบ้อเก็บให้เด้อพี่น้องเด้อ สิไปเก็บให้เพิ่นอยู่บ่ ครับเหรอวะ บ่เก็บ ผักติ้วเพิ่นกำลังออกยอดหลายๆ ครับ ดอกเพิ่นกำลังหล่นอยากเบิดแล้วครับ อันนี้พ่อดำก็ได้มาถุงหนึ่งครับ เอามาแกงใส่ ไปเก็บ ส่วนละเบ้อไปก็บ่ไปนำ เอา พี่น้องท่านใดสนใจครับ เขียดน้อยเขียดขาค่ำ ทางช่องพ่อดำพร้อมจัดส่งครับ มีจัดส่งทั่วไทยค่ะพี่น้อง แม่น จัดส่งพี่น้องเฮาผู้ที่อยากทั่วประเทศครับ หรือว่าพิมพ์คำว่าสนใจ หรือว่าอยู่ใต้คอมเมนต์มันสิมีลิงก์ไลน์แอดแม่นบ่แม่น แม่นค่ะ จิ้มเข้ามาครับ แล้วก็ส่งเข้ามาว่าสนใจเขียดขาค่ำ พี่น้องบางคนเพิ่นก็พิมพ์ว่าสนใจ เฮาก็กลับเข้าไปตอบให้นะคะพี่น้อง หรือว่าพี่น้องบางคนเพิ่นอยากได้ไข่มดแดงครับ นำพ่อดำงามครับ ตรงปก ไข่มดแดง ไข่มดแดง เขียดขาคำ หน่อไม้ ขะแหนงหน่อไม้อ่อน แม่น เด้อค่ะพี่น้อง ปูนา หอยโข่ง แม่น ตอนนี้โอ้พี่น้อง เห็ดขม สนใจหลาย เดี๋ยวนี้ค่ะพี่น้อง แม่น เอาไปแกงแซ่บๆ ค่ะ พ่อดำก็บ่ได้ขายแพงครับ ต่างหามาสู่พี่สู่น้องเฮากินเด้อครับเด้อ สำหรับมื้อนี้ครับ ผิดพลาดประการใดบ่ว่ากันครับ ขอให้พี่น้องเฮาร่ำๆ รวยๆ ครับ ถูกหวยรวยเบอร์ สำหรับคลิปนี้ขอขอบคุณครับ อร่อย